그다음에 우리 최현석 셰프 때문에 대한민국의 많은 분들이 소금을 막 이렇게 뿌리기 시작했습니다. 그러니까요. 이제 소금기, 네. 웃음기 빠지고 요리만 하기 시작했어요. 그러면은 예. 여기 있으면 안 되는데? 우리 재밌어야 되는데? 그거 보려고 사람들 다 기대하고 아니죠. 완전히 불렀는데. 요리 자체도 재밌다는 거를 알려드려야죠. 왜 그걸 희화시키려고만 하고 예. 있어요. 그럼 그동안 희화했다는 거 아니 인정하시네요? 그게 아니고 아직도 적당히 좀 해 이제. 잘 만났다. 둘이 아무 잘 만났다. 왜 옆자리를 안 쳐놓는 거야? 왜 두 사람 같이 앉혀놨어? 항상 편안하지가 않아요. Here's not comfortable. Here's not comfortable. 미국인이에요? 아니,